এ সিয়াম, ওটা গাছ উছ কাটাস না কেনে ঠিক মতন? যে জঙ্গল উঙ্গল লাগি আর গাছ কাটাইতা, নিজর আলারে নিলাই কি আইলস দিয়া লন্ডন দিলে, পাঠাই দিলে। ও আমারে নিজর ভাইয়ে নিতা না, ইটা আমি আর সাফ করতাম না। মাথা ঠান্ডা কর, হুন। না। তুই আইটিএস পাস করিলা নিমগিনে, আর আমার হালারে তো নিছি ঠিকউ আছে। পরীক্ষা দিতাম, তুমরা টেকা দেও না এক্সামে, তে আমি কিতা কইরা দিতাম? আচ্ছা দাদা, দিমনে টেকা। দিমনে তোরে টেকা। আচ্ছা। আর তুই বালা ঠিকান পরীক্ষা উরীক্ষা দে, বুঝছো? ও, আমি পাস, আমার আর থাকতাম চাই না রে ভাই, বাংলাদেশো অতির্য লাগি গেছে আমার। পড় বালা ঠিকান, পড়লে তো নিজর আলারে নিজে গিয়া। আসসালামু আলাইকুম। এ, ওয়ালাইকুম সালাম, পাকনা আইছো? কিতা ওটা, তুমি কোন সময় আইলে বে? একলা আইছত না ইটা? না, আব্বা, দুলাভাই পাইছি নি? মিষ্টি দা, ই গরমের মাঝে এটা গামি গেছে, পাকনা যা। তোর মামিরে গিয়া কইছ, তোরে কোক আর কিতা একটু দই খাওয়াইতো, ফ্রিজো আছে। যা, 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 যা। ভাবিরে গিয়া কইস। ওই, তুই এক কাম কর, ও, আমারে কইছ দিকান, তোর ভাবির সামনে আবার ইতা কইস না যে হালা। তে আমি কিতা করতাম? আমারে অতদিন ধরি তুমরা নিজর টানে পাঠাইতা না? আচ্ছা, জানি না, আমি পারি। আমি আর জানি না ইতা রে বাবা। তুই ভাই, আমার নানি কইতো না। ইয়া আল্লাহ, বাড়ির মাঝে অইছে বন-টন লাগাইবা, আরা বারা লাগাইলা, আর গাছর মাঝে ফল-টল নাই, আর নাইকলও নাই, আমও নাই, কাঁঠালও নাই, কিতা কথা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও ভাই, বালা। কিতা অবস্থা? ও তো বালা আছে, আলহামদুলিল্লাহ। বাড়ি হকল তো বালা? ও, আছইন হকল বালা, তুমরা হকল বালা নি? ও, ভালোই আছইন রে বাবা। আর লন্ডনের অবস্থা কিতা? কদিন ধরি ফোন-টোন নাই। ইয়া, লন্ডনের দুঃখ কইয়া তো দুঃখ তুলিলা, আইছলাম এক দরকারে। কিতা না কওয়া লাগে। কওছাইন। তুমার বইনে আর তুমি মিল্লা, আমার ভাই মিল্লা পাঠাইলা তুমার ভাইরে লন্ডন। আচ্ছা। বুঝছো? আমারে কেমনে পাঠাইতায়? আমারে পাঠানির কুনু নাম নাই এর লাগি। হুন রে বা, তাহলে করে ভাই, তোর বয়সও কম। আর আমরা তো বাক্কা মুরব্বি অই গেছি। আমার যে বইন নানি আর তুমার ও ভাই, পুরা পয়সা দিছইন এরা। আর বাপ ভাই তো আমার বাপ। বুঝাই গেছে আমার কিতা দিছইন। তে অখন আমার ভাইয়ে আমারে লন্ডন পাঠাইতা, তুমার বইনে কেনে আমারে, আমার লগে আমার বইনে তো গেট কেটে করার দরকার না রে বা, তুমার ভাইয়ে যদি তুমারে যদি নেন না, আমার বইনে তো তুমার বইনে জিকাইও কেনে গেট কেটে করে। আমার ভাইয়ে আমারে পাঠাইতা, তুমার বইনে কেনে গেট কেটে করে। আমার ভাইরে তুমার বইনে জাদু কইরা রাখছইন, ইটা আমরা জানি। আচ্ছা ভাই, যাও, যাও, যাও। জাদু করলে করিলিবো, না করলে না, যাও, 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 করো মিয়া। কই গেলা, উন্ডাই নি? আমার এক কাপ চা দেও চাই। এনে চা দিতে পারতাম না। এনে চা দিতে না কিতার লাগি? পারতাম না, আমার ভালা লাগে না এখন। ও মা, তুনো, ওয়া শুনো, মা, তুনো চাই। এক ফুটা চা দেও, আর আমার এই বাগনারে তো কইতাম ঠান্ডা খাওয়াইতে, খাওয়াইছে নি? এনে তোমার বাগনারে কইয়া দিছো ঠান্ডা আইসক্রিম খাওয়াইতাম। ও, তুই, তা আমার বাগনা খাইতো না, তে কে খাইতো? কিতা মাতো ইতা? তা খান রাক্ষস ওদের আইসক্রিম বাড়ি পাঠাও। কিতা কইলে আমার বাগনা খান রাক্ষস? ওই, ওই। খাইল দে বেটি তোর কথা দে আইলো, ই সময় ফ্রিজ উরিজ খুলিয়া রাখলে? এ রাখবো না নি, আমার ভাই বোন ইতার লাগি আমি রাখবো। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আমার তুমুরি এক বাগনা, তারে কইয়া দিদি ফ্রিজো আছে, তোর মামিরে গিয়া কো ঠান্ডার এই দই খাবি নে। তুই ফ্রিজ তালা মারি রাখিস কিতা? লেলে তো আমার বাগনা ইয়া কইছে যে মা ফ্রিজ তালা মারা। রাখবো, তালা মারিয়া। কেনে তোমার ইতা ইয়া খাইতো? ইয়া আল্লাহ। তোর বইন দে হিদিন আইলো, তোর এই বইন তো চাইর পাঁচ গুরে লইয়া, এই সময় তো ফ্রিজও খুলিয়া রাখলে সকলতা খাবাইলে, এই সময় আমি মাতছি নি। এ আমি তো আরো কইছো তারে খাবাইয়া দে। তুমি মাতলে কি তুই তো আমি রাখবোই। আমার ভাই বোন তো রাক্ষস না, তোমার বাবা, আমি হুন, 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 গো শুনা, হুন। দেশো আইছি, ইজ্জতটা রাখার মতন দে, এমনেও বাড়ির মাইনষে খালি কইন, বিলে বা তোমার বইন আইলে তোমার বউয়ে খানির লাগি দেয় না, তুই ইতা কিতা আরম্ভ করছো? তোর ওটা আইলে তুই রৌ মাছ আনাইলে, বোয়াল মাছ আনাইলে, আর আমার ইতা আইলে কেনে খালি উকুন চুরি দিয়ে খাবাই দিস, ইতা কিতা আরম্ভ করছো? আনাই মুই, খাওয়াই মুই, এর লাগি তোমার ইতা খাওয়াইতাম, আজকে বাড়িত পাঠাও, ওটারে কইয়া দিছো। আমি বাড়িত যাইতে ইতা থাকবো। না, থাকতে পারতো না, আমি আজকে সালা কিছু খাইতাম না। তে যা, তুই তোর খা, আমি দাঁড়ান করতে পারে। যা, তুই তোর। যাও। হ্যালো, সালাম আলাইকুম ভাইসাব, ভালা আছইন নি ভাইসাব? ওই আমিও ভালা আছি। ভাইসাব, আমার ভাই এনে আইটিএস পাস করিছে তো, ও যে মাতছিলাম, তারে লন্ডন নিতাম, ওটার অ্যাপ্লাই করতাম অইবো তো। অখন কাজ লেটার লাগি কিলাখান অ্যাপ্লাই করতাম? কার লগে মাতো? কিতা মাতো? ভাইসাব, আমি আপনার আধা ঘন্টা বাদে ঘুরারাম। আচ্ছা, ভাইসাব, আচ্ছা। আচ্ছা, তুমি দেখছো না আমি যে ফোনো মাতি? দেখছি। কার লগে মাতো? লন্ডন মাতরা। কারে লন্ডন পাঠাইতে? আমার ভাইরে পাঠাইতাম নাকি লন্ডন? তোমার ভাইরে লন্ডন পাঠাইতে? ও। তা কিতা মাতো তুমি? কেনে আমার ভাইরে পাঠাইতে তোমার কিতা অইছে? এ অইছে না নি? কিতা প্রবলেম তোমার? তুমি কেল্লাগি অখন আরো ঝামেলা বাড়াও? আনা কামে একটু আগেও বাগনায় আইসক্রিম খাইছে কইরা আর কোক খাইছে কইরা মাইর করতো। অখন মাথাটা নষ্ট করি না, এমনেও গরমে মাথা গরম, বুঝছো না? আর মাথাটা গরম। তুমি আমার মাথা নষ্ট করিও না। কেনে আমি তোমার মাথা নষ্ট করলাম? তুমি অখন আরো চিন্তা ভাবনা বার করো অখনে। কেনে আমার ভাই দেশো আইছি, ইয়া, লন্ডন কাম করাইতাম, তোর দ্বারা কাম করাইতাম। তুমি অখন আরো চিন্তা ভাবনা বার করো। তোমার ভাইরে নিতায়, এর নাই, এর নাই। তে লন্ডন তো করতো কইছো তো তুই কাম করাইতে দিলাম, তেলাম করতো, তোলাম তো আমি কাম করাইমু। তে অখন তোমার ভাইরে নিয়া আর কিতা করলে ঝামেলা করলে অইবো কিলা? তা তো কই, আমরা থাকতে কেনে, তোমার ভাই থাকের না নি ঘরো? আমার ভাই তো থাকের, অইতে কিতা অইছে? হ্যাঁ? তোমার ভাইরে আমি নিছি না নি লন্ডন? তুমি কিতা নিতায়? তুমি নিছো আর চাচাই নিয়ে। মা, ইটা কোন ধরনের মাত? তোমার ভাইরে আমি নিলাম লন্ডন। অখন যে আমরা দেশো আইছি, তোমার ভাই আমার ঘরো থাকের না? থাকের তো কিতা অইছে? অখন তোমার ভাইরে নিয়া আর ঝামেলা বাড়াইতা কেনে? ই দি কি ধর্ম? ইয়া, তোমরা তো চউখর মাঝে এক জারা কিচ্ছু নাই। তোমার ভাইরে আমি আমার নিজের ভাই মনো কইরা নিলাম। অখন যে দেশো আইছি, তোমার ভাই আমার ঘরর মাঝে থাকের না, তার খানি খরচ আমি দেরাম না, বিল বাজার রেন্ট আমি দেরাম না। অখন আমার ভাই যাইতো, তোমার গার মাঝে আগুন লাগি গেছে। আমি লাগবো, তোমার ভাইরে কেনে নিতায়? আমি নিমু আমার ভাইরে। অখন তোমার যদি প্রবলেম অয়, যেটা করার করো। আর আমার প্রবলেম অয়, আমার প্রবলেম, আমি কাইল টিকিট কাটিয়া কাইলকুই যাইমু। কই যাইতায় তুমি? কাইলকুই আমি লন্ডন যাইমু। কই যাইতায়? লন্ডন যাইতায়? আমার আমরাটা টেক্সে দাও, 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 কি দাও? শান্তি মতন ই বেটিয়ে বুলে বুঝায় না। কিতার লাগি দিকে আমি বিয়া করবো। তাইর যন্ত্রণায় ঘরো থাকা যায় না। সালাম আলাইকুম। কি ভাই সাহেব? ভাই কামাল আছে, আর মাতিস না রে ভাই, মাথাটা নষ্ট অইতো। কি যে সমস্যা কিতা বুঝলাম না। ভাই, ওই যে কত আশা কইরা আইইএলটিএস পাস করতে। এমনও খালি আমারে কুটা দে। আচ্ছা, যে তোমার হালারে পাঠাইছো লন্ডন, আমারে কেনে পাঠাও? এটা তো কইবো। হয়, অখন তারে পাঠাইতাম লন্ডন, মাতাইতাম। তোর ভাই বেহুনিস কি? তুমি আর বারো কটার ফোনও থাকতে, খাল লগে মাতো, খাল লগে মাতা আরম্ভ করতে। অখন তারা আমি যাইতাম, তারা বাগারো গিয়া আমার সমস্যা। অখন তো স্যার, আপনারা পূর্বাজি তো অত করে অত। কেউ চায় না নিজে বাড়ি মানুষের নিবার লাগি, বুঝছো নি? আর মাথাটা ঠান্ডা রাখিয়া কিছু করবা, শান্তি হতে অখন তুই আর যখন আইছত রে বাবা, এই কাম কর, আমার সম্বন্ধিকের দোকান আছে না বাজারো। হয়, আছে। ইয়া, কও বুলে এই বেটা আমার লগে দেখা করতে আমার। আচ্ছা, আমি দিয়া কইমু যে। ওখানে তো কও কেনে, তাই অখন কর তোর ভাই বিয়ে, তাই বুলে টিকিট কাটিয়া যাইবি। তুই যাই টিকিট কাটিয়া যা, তুই একবারে তালাক। এটা কইছুন আগে, মাথা কইছুন, বেটা, তুই আমার পিছে, যা, যা। আচ্ছা, তোর আর মাথা তুই। মাথাটা এমনিও নষ্ট। বাইতে যে ইটা খেট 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 করে, ইটা লই মন খারাপ করিস না। মন খারাপ হইব না নি বা? খবর না, আমি খবর দিছি। আমার সম্বন্ধী কাউকে দে, নাইলে আমি এই যে খবর দিছি আমার সম্বন্ধী। আচ্ছা রে, আমি আর ভালা লাগে না রে বাবা। ওই, অন্য আইসুন। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আইছি, বস, আইছে বাইরে। হ্যাঁ, আইস খুব ভালা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভালা আছেন? আসসালামু আলাইকুম। ভাই, আছো তো ভালা? ওই, ভালোই আছে, আলহামদুলিল্লাহ। কিতা ভাই? অখন ভাই সাহেব, আপনারে জরুরি ভিত্তিতে খবর দেওয়া আনাইছি ভাই সাহেব, এর লাগি আপনে রাগ করইন না জানো, কিন্তু ভাই সাহেব বহুত কষ্টটা পাইছি ভাই সাহেব। কিতা? কষ্ট অখানো পাইছি ভাই সাহেব, যে আমার ভাই আমার ভাই না, জি। আর আপনার ভাই, মানে আপনার বইনের ভাই ভাই, ভাই। ইটা একটা কত অইলো ভাই সাহেব? না, না, ইটা তো নিয়ম না। হ্যাঁ? যদি ক্ষমা থাকতো, কিছুটা যদি বেশকম থাকে, তাহলে আই, ক্ষমা থাকতো। কিতা কইতা আপনারে দুঃখের বিষয়। আপনার ভাইরে আমি লন্ডন নিছি না? নিছি, নিছি। আইইএলটিএস আপনার ভাইয়ে পাস করছে, বালা ছাত্র পাস করছে। হয়। আমার ও ভাই ভিতরে আমি নিতাম, আর আপনার বইনে ওলাখান কথা অকল কয়, বুঝছো নি? চউখে দি চাই না। চউখে দি চায়, আমি কইতে পারতাম নায়। আর ভিতর ফাটি দা। বুঝছি, বুঝছি। আমার লগে কথা করেন ভাই দে। বইন লন্ডন গিয়া আসলে এগো চউখর রক্ত আনি গেছে। বুঝছো নি? আমরা ওই মাঝে মাঝে ওই কথাটা হবে না। এর মধ্যে সবচেয়ে কষ্টের বিষয় কিতা? আপনার বইনে কিতা কইছে? কতটা বছর সংসার আপনার বইনের লগে আমার? দেশো আইছি, জামাইবো খুশি বাসি মিললা। হয়, হয়, হয়। এই আইয়া কত ফুর্তি ফার্তি হইয়া কথা। হ্যাঁ। যেদিন আমার ভাগনা আইছে, আইয়া একটা ছোট বাচ্চা, একটা কোক খাই দিছে। ও তো কে পাতে রে? ও কোক খাওয়ার কারণে আপনার বইনে ফ্রিজ তালা মারি রাখছে। ইয়া। আর আমারে কয়, "তোমার রেজিল ভাগনা বলতে রে, আইজু বাড়িতে বিদায় করো।" এই দুঃখটা আমি কার কাছে কইতাম? বুঝলাম না, ইটা কার কাছে ছিল ভাই? ইটা কি ইয়া আছিল না? তখন ভাই আমি কিতা কইতাম? আমার ভাই আইইএলটিএস কত কষ্ট কইরা করছে। দিনে রাইতে পড়ালেখা করছি। এই। কইরা পরীক্ষাটা দিলাম, পাস করলাম। কয় কিতা তোমার বইনে আমারে যে যদি আমি আমার ভাইরে নেই, তে তাই বুলে খাইলেও টিকিট কাটিয়া যাইবি। অখন আপনারে আমি আইছি, আমার যে একটা সহ্য পয়সা। বাইরে গেছে নি? ইটা একবারে পয়সা অখন মানে আমি অতিষ্ঠ অই। অখন যদি আপনার বইন যদি যাইবার অয়, তে একবারও যাইতে। আচ্ছা। আমি আর না, আমি কোনদিন ঘুমের মাঝে আমার কিতা শখ বিলাস নাই নি? আমার কিতা আছে, ইচ্ছা করে না? আছে, আছে, আছে রে বাবা, আছে, বুঝছো নি? আসলে বুঝেন না রে বাবা, বুঝছো নি? আপনে আপনার বইনরে ডাক দেন ওখান থেকে। আমি ডাক মানে, এ কই যাই না কইবে? এ? আইছি, আইরা। আচ্ছা, এটা কিতা? ও মলা মলা বাইয়ে কিতা কইলা, এর মাঝে তাহলে করে বাইয়ে ও মাতে। তা কিতা লাগাইছো? তো আমরা সম্মান আছে না নি? ও ভাইসাব, তুমি আন্দাজি মাততো না। হুনো তোমার। দেখো স্যার। বুঝছো নি? ও ভাবি, আস্তে মাতো, আস্তে মাতো। তুমি ওকে বিষয় তো না, ভাই সাহেব, সম্মান তো। দেখছো নি ভাই সাহেব, ভাবির অবস্থা দেখছো নি? আচ্ছা, বাবা, পয়সা চাইছি। ভাইয়ের ভাই এর লাগি মাতন। আমি কই দিন, ভাই ভাই কিছু দূরত্ব থাকবো, রক্ত যে একটা আছে, ইটা টান আছে না নি? ইখান তুমরা বুঝো না কেন লাগি? আর তুমি অত মাত মাতো কেন লাগি গো বইন? তুমি এক জারা বুঝতা না, তুমি কার দ্বারা গেছো লন্ডন? ভাইসাব। ইটা তো আমি ঠিক আছে না করছি নি। ভাইসাব, আপনার বইনরে জিকাইন। যে সময় কইছে আমার হালায় আইএলটিএস এর পরীক্ষা দিত, 20,000 টেকা পরীক্ষার ফি, ওটা আমি পাঠাইছি নি, পাঠাইছি নি? ও, পাঠাইছো। পাঠাইছি। পড়ালেখার যে সময় যেটা লাগে দিতে। এখানে আমি মনে করি আমার বউর ভাই আমার ভাই। ভাই, ভাই, ভাই। কিন্তু আপনার বইনে আমার ভাইরে কেনে তাই ভাই মনে করে না। ওখানে এই তো দুঃখটা আমি আর দেখলাম না বাবা, এই দেখলাম। এটা হুনো, আইজকাইল জরিনা, ইটা তুমি ইটা কইরো না। এর লাগি তুমার দেওর আর তুমার ভাই, মনে করতা ভাই আর দেওর না, দুইও ভাইও। ভাই তো আমারে ভাই মনে করি না। ওলা মিললা তুমার একটা চলতা, আর পয়সা যেবলা নিতা ছাড়া তুমি অমান্য ইটা কইরো না। মানুষ ইটা আসবো। ওই আমার ভাই থাকবো ভাই, আপনার ভাই যে গেছে এতটুকু, ও যে আমি দেশো আইছি, আমার ঘরো থাকে না? ও থাকে, থাকে। আমি বিলও পে কইরা যারাম, রেন্ট পে কইরা যারাম। আমরা যে 4 হাপ্তার লাগি আইছি, ফ্রিজ ভইরা থুই আইছি না নি মাছ, মাংস, একাই তো থুই আইছি। কিন্তু আমি তো মনে করছি না একবার, যে কিন্তু আমার ভাই না, আমি মনে করছি আমার ভাই। অখন আমার ভাগনা আইলে, বইন আইলে, আপনার বইনে চিল্লায়, ভাই ওগু লন্ডন এপ্লাই করতাম কইছি, ভিসা অইছে বুলে ইটাও গ্যারান্টি নাই। হুনলেও আপনার বইন লাগে, যখন তার শরীরো আগুন লাগি যায়। তুমার কেন আগুন লাগে? মানে তাইর গেছে লাগে আমার কুনু শখ বিলাস নাই, আমার কিচ্ছু না, লন্ডন থাকতাম। তো তুমার আগুন লাগে কেন লাগি গো বইন? কেন বা? হ্যাঁ? তারা তুমি দেশো থাকে, তারা দম বলে লাগানি টেকা পাঠায়, তুমার লন্ডন গিয়া কিতা অইতো? ভাইসাব, ও আপনার বইনে কয়, আমি বিলে দম বলে লাগান, আমার বাইরে টেকা পাঠায়। দমকল লাগাইন যে তো জরিনা, তুমি যে করায়, টেকা যে পাঠারা তুমার জামাইয়ে। তো টেকাটা রুজি করতে কত কষ্ট লাগে, আর এদের দমকল লাগানি যে ছোট ভাই যে ইটা করবো, ছিতরাইবো টেকাটা, ইখান তো এও তো বুঝে না নিকা। তো তুমিও গেছো একজনে পুষিলাই, ই বেটা স্যার, ভাই হিসাবে সারা তার ছোট ভাইরে নিতা, তুমিও না করতায় না। ভাইসাব, আমি কেনে ছাড়াম আপনারে কই। ও যে আপনার ভাই আজকু গেছে, গিয়া হে একদিন এখন তো প্রতিষ্ঠিত অইব। অইব, অইব। তারে আর তো টানা লাগবে না। আজকু যদি আমার ভাইরে যদি আমি অখন নিয়া একটা দিক লাগাই না, দেশো যদি বিয়া করাই, তে 2 দিন বাদে তার পুরুত্ব অইব, তুই সারা জীবন আমার টানা লাগবে, আমার তা করা লাগবে। ও জিনিসটা আপনার দেখছো নি ভাই হিসাবে কিতা কিতা কইরা হুনছো নি গা? যদি একবারে নেন গি, তাইলে ছোট ভাইরে, তে আর তুমরা মাইর লাগবো নি সংসারো? মাইরা লাগবো না। তে তুমি জরিনা বুঝো না কেন লাগি? বুঝছি না, আমি বুঝলাম না কিলা ভাই। এরা হুনো, দোষ করলাম কিতা? তুমি কি এখনো বুঝার সময় আছে বালা, আমি তুমারে আমরা বুঝছো নি, বইন বুলিয়া তুমারে স্বীকারও করতাম না, ত্যাগ করি নিতে পারে। ইয়া আল্লাহ। জেলা মেডিকেল সুবিধা করে, তোমার ত্যাগ করে। ভাই, ভাই, সাহেব, আমরা মানবো। ভাই, সাহেব, এটা বুঝো, বুঝো। আচ্ছা, তো রাগ করো না বাবা। যেটা করুন করবা নে, দিবা কি নে? এখন তো তোমার সুন্দরভাবে চলবা নি, আর তুমি তো কইবা নি, তোমার জামাইরে? আচ্ছা, আর কইলাম না। তো কইও। আচ্ছা, আচ্ছা, ভাই, এটা নিও। ভাই সাহেব। আর আমরা যেমন ভাই, এটা মিল্লা, সবজনে খাইমু রে। সবজনে আমরা তার মাঝে তুমি মাঝে পাই না। ও। আচ্ছা, কইছি নি বারে। আচ্ছা, আর যাও। এটা কইলাম না। আচ্ছা, বাদ ধরো বাবা, ভাই সাহেব, মন্ত্রী কিছু নেই, তো বালা মানুষের জায়গা ত্যাগ করলে বালা মানুষের ফল পাওয়া যায়। বুঝলাম তোমার, ভাই সাহেব, আনলে সবটা সমাধান হইব। বাহ, ওই যে বালা মানুষ আমি জানি, আপনি কইয়া যাইন যে আপনার বইনে যদি ইতা করইন, বিধবা আপনার বইন হইবা, ঘুমের মাঝে আস্তা একদিন যাইব কি? না, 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 এটা না, ভাই সাহেব, আপনি আপনার বইনকে বুঝাই দিলে আমি আর ইতা করতাম না। ও তো আলহামদুলিল্লাহ, ভাই সাহেব, খুশি হইছি। আর তখন ভাই সাহেব, আপনার বইনকে ওটুকু কইবা যে আমার ভাই তাইনের ভাই, তাইনের ভাই আমার ভাই। এটা তো কইলাম তো আমি রে বাবা, এখন এটা বুঝছে না, এটা তো বুঝো না, এটা আগে হইছে। আজানও পড়ে গেছে, এটা আচ্ছা। ধরেন না, আজকে খাইয়া যাই। খাইয়া যাই। খাইয়া যাই। আচ্ছা, যাও। ওকে ভাই, তাই জন্য এক লগে খাইয়ে নামাজ, নামাজ।